อ่ะ พี่น้อง บรรยากาศอยู่เฮือนน้องน้อย ทักทายสบายดีเด้อพี่น้องเด้อ สบายดีตอนฝนริน บรรยากาศ โอ้ย พี่น้องเอ้ยเนาะ เป็นตาหน้านอนเว็นแท้ๆ ฝนรินเบิดมื้อเลยมื้อนี้กะ พี่น้องเอ้ยเนาะ เฮากะมาเบิ่งงาน ทางบ่าวลีเองมาเบิ่งงานเฮือนน้องน้อยเพิ่นก่อน พอดีช่างเพิ่นกำลังดำเนินการขั้นตอนโบก หรือว่าฉาบ บ้านเฮาเอิ้นฉาบเฮือน โบกเฮือน พ่อช่างลาวกำลังเฮ็ดอยู่เนาะ ด้านนอกก็เริ่มสิแล้วแล้วแหละ ยังอีกบ่หลายพี่น้องเอ้ยเนาะ อีกประมาณมื้ออื่นลาวว่า มื้ออื่นน่าจะปิดจ็อบได้ น่าจะเก็บงาน ถือว่าเสร็จสมบูรณ์ในขั้นตอนโบก ว่าซั่นซะ พี่น้องเอ้ยเนาะ มื้ออื่นก็คือสิแล้วแล้ว ยังขั้นตอนต่อไปก็เป็นทาสี หรือว่าเป็นติดกะโหล เดี๋ยวมาไล่เบิ่งเงินก่อน พี่น้องเอ้ยเนาะ เงินก็เริ่มร่อยหรอลง ร่อยหรอลงแล้ว บัดนี้ก็เริ่มเหลือบ่หลายแล้ว เดี๋ยวสิไล่เบิ่ง เพราะว่ามื้อนั้นก็บ่าวลีสั่งปูนมาอีก 10 สอบ เอ้ย บ่แม่น 20 สอบ หรือว่าโตนหนึ่ง แล้วก็สั่งทรายมาเติมอีกเด้อ พี่น้องเอ้ยเนาะ ก็ถือว่าเฮาซื้อเครื่องมาเติมเนาะ แล้วก็ช่างเพิ่นมาเคิ่งทรายเด้อ นี่เห็นบ่ มาเคิ่งออก เอาโตทรายมันเปื้อน เปอะเปื้อนออก ว่าซั่นซะ พี่น้องเอ้ย รถไผเฮ้ยตัวนี้ รถช่างบ่ ปกไว้คักแท้ ก็ถือว่างามได้อ เฮือนน้องน้อยเฮาก็สะอาดสะอ้านดี พี่น้องเอ้ยเนาะ แล้วก็มีเสียงแปลกๆเข้ามาเรื่อยๆอยู่ เฮือนน้องน้อยเพิ่นก็ได้ บ่ฮู้ว่าเสียงหยังคือกัน เป็นเสียงผู้หญ้าผู้หญิงว่าซั่นดอก ไผนั่น บ่าวต้าบ่ตัวนั้น น้องบ่าวต้า พี่น้องเอ้ย มื้อก่อนเสียงเด็กน้อย ล่าสุดนี่เสียงผู้หญิงเข้ามาว่าซั่น บ่ฮู้ว่าเป็นเสียงไผคือกัน หาคัวหาโตบ่เห็นนะ พี่น้อง จักเสียงไผเสียงยา เด้ลูกชาย มาจับกล้องให้ ฮะ สบายดีเด้อ นึกว่าคิดฮอดโบแล้วบ่ คิดฮอดแล้วเมือไป ชวนเมือเลย ว่าโด เห็นว่ากะ มันสิบ่เกินไปบ่โตกะ โอ้ยหยอ เห็นว่าก็ได้ ตอนแลงก่อน ฮะ ตอนแลงก่อน มักไปมืดๆเนาะเจ้าเนาะ โดย เดี๋ยวคือมาค่ำเติบเนาะ เอามาแต่ธาตุโพนแล้วก็ล่วงมานี่ บ่ มาแต่ธาตุโพนล่วงมานี่ หมดธาตุโพนมันคน คนละอันเลย คนละเส้นเด้เนาะเฮ้ยเนาะ บ่หินกาวบ่ บ่หินกาว ขาดเคล็ดก็ดีเลย โอ้ มาซินบ่มื้อนี้ บ่นะ ไปทำบุญ ไปสู่รถนอกรถน้ำชื่อดอก โดย ปึ๊บ กระจกมันแตกเลย เอ้า ว่านี่เด้ ถูกเอา โดย สวัสดี สวนทางกันกับรถบอล บ่หินกาวนะ ปิ๊กป๊อกอีก มาอีกแล้ว หมานแท้ เลยอ่ะ เบิ่งสวนกันว่ะ บ่คักเพิ่นเอากระดูก แกเพิ่นเอากระดูกมาเลยใส่รถนะ ก็เลยบ่ได้เคยสวดเคยหยังเลย ไปสวดแล้วก่อน เออ ไป มันเปียกได้ไหม ก็สิเปียกอยู่ ไป เข้าไป เข้าไป ใจ ขอบใจ อ่ะ พี่ก็ หั่นน่ะ น้อยนี่ไปได้เลย น้อยนี่ บ่ได้แล้ว บ่เว้านำดอก เอาอันนี้มาให้ช่างก่อน ช่างเอ้ย เอา M100 อ่ะ แม่นอยู่บ่ สีมือยังได้อยู่บ่ ลองเบิ่ง เขาเล่นยักษ์ บ่ได้เว้าถึงเรื่องมันของมันเป็นตาย่าน เฮ้ย เดี๋ยวว่าแม่น มีหยังอะน่ะ หนึ่ง สอง ปุ๊บ ปุ๊บ โอ้ย เฮ้ย เสียงหยัง บ่ เสียงคนอยู่โพด เสียงยังก็บ่ได้เจ้านี่ แต่คราวนี้ก็หักนี่ระแวงเจ้าตลอด ว้า จดหมายปลายทางบ่ได้ตอบบ่ได้ไป จดหมายปลายทาง แชทมาบ่ เพิ่นต้องเล่นอยู่ว่าบางทีคำนี้ได้บ่มีผู้หนึ่งเข้าได้ว่ะ ว้า ไปหาชิปเติมพลังแข็งแรง กิน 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 มื้ออื่นบ่ ปิดจ็อบบ่ โอ้ย น่าจะบ่แล้วดอก มื้อสองมื้อ ช่างนี่ก็ยังติดขัด มือเพิ่นเจ็บแหน่ว่ามื้อนะ มื้อวันเสาร์ สงสัยกับวันเกิดน้องน้อยแท้ๆล่ะ ฮะ วันเกิดน้อยบ่ อย่างว่า อย่างนี้เพิ่นว่าวันเสาร์ มื้อนี้ก็พฤหัส มื้ออื่นศุกร์ เออ ยังบ่หลายนะ บ่ลี ข้างเบื้องนั่นแหละหน่อย ๆ นี่แล้วนี่เนาะ แม่น เออ พี่น้องเอ้ย แล้วก็ทาสีบ่ หรือจะได้เบิ่งก่อน เฮ้ย ขอเนี่ย ติดบานก่อนบ่ บานเปื้อนได้ดอก หันติดบานก่อนเนาะ ต้องทาสีก่อน สีนอกในนี่พี่น้องเอ้ย ทาสีก่อนแล้วจังติดกะโหล สมมุติว่าเนาะ คันว่ามีกะโหลกันเนาะ สีนี่มันสิเป็นสามชนิด หนึ่งมา สีห้องพื้น สีทาวงกบ สีทาเรือน แล้วก็ โอ้ หลายอย่างอยู่ หลายอย่างได้ กันสีอีก มันเรียบร้อยเลย บานสุดท้าย โอเค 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 มา เอาดำเนินการเลย ขนม ขนม เฮาสิแบ่งใช่ เฮาสิแบ่งใช่นี่ให้ มีแฮงยาวเลยบ่ คือบ่นั่นน่ะ โอ้ เป็นใจอันนั้นน่ะดีเนาะ แต่ประหลาดจะได้ยินเสียง มาแต่ไส มาอีกแล้วเสียงนี่ เอาไปแบ่งกันนะ งัวเสียคนเลี้ยงงัวไปจักขนาด โอ้ย เอาไปเลย มันก็ย้อนมาหั่นนะ บ่แม่นหยังดอก เฮ้ย พากันหลอนตลอด นี่พี่น้องเอ้ย ยังแต่ทางหลัง คันสิยังกะยังทางนี้นะพี่น้องเนาะ ก็ประมาณอีก 2 มื้อแล้วบ่ 2 มื้อแล้ว ยังอีกบ่หลาย ไปเข้ามาโฮมพี่มา มามามา วันเกิดบ่ มื้อใดวันเกิดนะ มื้อ ฮะ มื้ออื่นอะ มื้อเสาร์ มื้ออื่น วันหยัง วันที่หยัง มื้อนี้วันที่ 6 แล้ว เจ้าว่าผิด พี่ เป่าให้ผู้สาวหน่อยกว่า ได้ได้ได้ ฮะ บ่แม่นโบก็ได้อยู่ติ ได้อยู่ น้องนุ่ง น้องนุ่งเด้ ก็บ่เห็นว่าแต่ผู้สาว เห็นว่าก็ได้ เปลี่ยนได้เลย กะไฟ กะไฟ อ่ะ น้องๆ มีไผกะไฟบ่ กะไฟ กะไฟ มีบ่ เด้ ไฟอยู่หั่นเด้น่ะเนาะ ไฟ เอาเทียนใส่บ่ เทียนมีบ่ล่ะ ไอ้ที่แฮปปี้เบิร์ธเดย์ให้นี่นะ ไม่รู้กินของเยอะเลย อยากกินอะไร อยากกิน ใช่ ใช่น่ะ โอ้ย เฮ้ย ยืมกะไฟน้ำมันสั่งก่อนเด้อ นี่นะ ไฟนี่นะ เอาไฟนี่บ่ เออ มีเทียนด้วย แต่นั้นน่ะ หาเทียนน่ะได้ยังไงเดี๋ยวนี้นะ มีอยู่มั่ง มีอยู่ ก็ป้าโอกาสหัวไป ได้บ่ ว่าเหรอ เทียนเลยล่ะ บ่มี กะไฟน้ำกินผัก จะลงมือ เฮ้ย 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 ไปหามาน้อง ไปหามา เอาละ วันศุกร์ 8 วันศุกร์ 8 วันศุกร์แบบอื่นนะ จักปีบัดนี้น่ะ บ่ได้ว่าวันที่ 8 มันก็ถือวันเสาร์ แต่ว่าอ้ายเพิ่นหันคือว่าวันที่ 7 วันที่ 8 วันที่ 7 มื้อ เขาเคยแจ้งเตือนมาน่ะ เฮ้ย ลงอยู่บ่ บ่ได้ใส่เวลาวันเดือนสิเกิดมาเป็น ขอหน่อย จักปีบัดนี้น่ะ 18 18 ปี ว่าบ่ได้ภาคยาวเด้เนาะ พอดี พอดีปี พอดี 18 ปี พอดีเลย พอดีเลย ไม่ ใส่เลย บ่ จุดเทียน จุดเทียน โอ้ย เนี่ย เออ หน่อยเด้อ มา สิใส่อย่างเดียว Happy birthday to you เฮ้อ เฮ้อ Happy birthday to you Happy birthday Happy birthday Happy birthday to you เกิดเด้อน้องหล่าเด้อ อธิษฐาน อธิษฐาน แต่ฮอด แต่ฮอด เอาไว้ เอาไว้ เจ้ากินเองเด้ แสดงว่าเจ้าเกิดเดือนเดียวก็ไม่นี่ เดือน 8 เดือนสิงหา วันที่หยังเกาะ 8 เออ วันที่ 8 บ่ มื้อนี้วันที่ 7 บ่ เฮ้ย วันที่ 6 วันที่ 6 อยู่ กินนำกัน กินนำกัน เออ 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 กินแหละ ใผอยากก็กิน น้องต้าอยากก็ปันคนละครึ่ง บ่ต้องอม บ่ต้องอม บ่มี เจ้าสิเอาบ่แหละ บ่ กินแล้ว เอาแล้วนะ 18 ปีติเฮ้ย เออ 18 ปีสิเข้า 18 ปี ถือว่าไปใช้งานเด็กแล้ว เออ ใหญ่แล้ว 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 มีกฎหมายแล้ว เอาผัวได้แล้วนี่บัดนี้ เจ้าบ่ล่ะ บ่ เป็นหยัง บ่ไหว เก้าจักปีนี่เจ้า เก้า กว่าๆ เลย 26 27 ยังถ่าไผ ยังถ่าไผนี่ ถ่าหวานใจ ไผหวานใจเจ้า เนาะ เพิ่นยังไปไกลอยู่ตอน ว้า อันผู้ไปเที่ยวเซโปนหั่นบ่เอ้ย ถ่านิวบ่ ถามว่านิวบ่ แนวใดตาส้มตาหวาน คือบี้นี่ได้บ่ คือบี้นี่ได้อยู่บ่ บ่บี้เด้ บ่ หน้าตาแล้วนี่ได้บ่ โอ้ หล่อๆ เลย ฮะ หล่อๆ เลย ไปแล้ว เอ้า เนาะ อยากถ่ายโยกเลย น้อย น้อย เอาไม้ให้หน่อยนี่ มันจะเคยเห็นแต่ผู้บ่าวจีบผู้สาวอะนะ สมมุติเจ้าจีบบี้เบิ่งดู สมมุติ บ่ให้ดอก สมมุติซื่อๆ เจ้าสิจีบแนวใด เจ้าสิเข้าหาผู้ชายแบบใด เฮาบ่เคย ลองเบิ่งแหละ ใส่ลองเบิ่ง เอ้ย บ่ได้เคยก็ได้ เอ้ย ก็บ่ได้จีบเขาก่อนนี่ เออ บ่เคยอ่ะ บ่ เฮ้ย สมมุติย่างมา สมมุติย่างมา ย่างเข้ามา ย่างเข้ามาบ่ เห็นผู้บ่าวนั่งอยู่เนี่ย ออกไปก่อน ลุกก่อน ย่างมา สมมุติ ผิงไฟอยู่เด้ เออ สมมุติเห็นผู้บ่าวนั่งผิงไฟ อันนี้เป็นการสมมุติซื่อๆ ดอก โอเค ย่างมา เฮ้ย คือหล่อแล้วคนนี้ คือถูกใจแท้ว่ะ เฮ้ย ผู้บ่าว ผู้บ่าว โดย คือหล่อแท้ จะกินข้าวกันยัง กินข้าวกับเกลือ แม่นบ่ ดีใจจังหล่อเนาะ จะมาแต่ไส พูดเข้ามาแต่พูดก็เห็นอันผู้บ่าวนั่งอยู่นี่ เขาก็เลยลงมา เกลือนั่งเลย โดย เห็นเจ้าได้เห็นแค่ความหล่อ เจ้าบ่ย้านข้อยเฮ็ดหยังเจ้าบ่ เจ้ามานั่งนำข้อย บ่ ฮะ บ่ กะถามว่าย้านบ่ กะย้านอยู่ แต่ว่า มันมีนั่นบ่ เอ้ย คนกำลังจีบกันเถาะ มันมีนั่นบ่ สิไปไส เด้ๆ ผู้ๆ อยู่ เด้ๆ อยู่ไหนน่ะ อยู่ไหน ห้องน้ำ จบกันเลยบัดนี้ ไปซะเลย ลุงนั่งก็ไล่ออกเองเนาะ เอ้ย เบิดแล้วเด้บาดนี้ ลืมละ เอาไม้ต่อ เฮาบ่เป็นหยัง คุยกันเฮาใช้กินนี่ เข้าใจละ เนี่ย ใครได้มานั่งนี่เจ้าอ่ะ อย่าเพิ่งคุยกันก่อน เออ คุย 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 จะมาแต่ไสก็ ข้อยมาแต่พู้น แต่ข้อยมาแต่บ้านพู้น ข้อยว่าสิไปอันนั่น ไปไส พู้น ไปพู้น หาผู้บ่าว บ่ ข้อยว่าอันสิไปเลาะหั้นมาเฮา เฮ้ย ข้อยว่าสิไปเลาะหั้นมาเฮา ตอนนี้บ่แม่นเดือน 11 ได้ไหม เอา ผู้สาวนี่ก็ต้องไปเลาะให้มาเฮาตั๊ว แบบใด แบบใดคือไปเลาะ ก็ต้องไปเลาะไปลิ้นแหละให้ผู้สาวเด้ อันนี้ก็เลยว่ามาเห็นผู้บ่าวนั่งอยู่นี่ก็เลยแวะลงมานะ จะแบบถูกสเปคแบบ ตื่นเรื่อง เห็นเจ้าหล่อนะ เห็นเจ้า เจ้านี่ปากหวานนะเจ้าเนาะ เห็นเจ้านั่งอยู่ผู้เดียวก็เลยแวะลงมา ย้านเจ้าย้านผี บ่ย้านบ่ บ่ย้านดอก แถมเจ้ามาอยู่เป็นหมู่ เห็นแล้ว เออ อยู่ได้ อยู่ได้ อยู่ได้วะ แม่น สิมานั่งลิ้นนำเจ้าเลยนี่ ลงมานี่ เจ้ามักหยังในตัวข่อย กะมัก กะ เออ เจ้าหล่อ เจ้าหล่อ แนมเบิ่งไกลๆ พวกกะ ว่าจนไหน น้องฮับได้ ฮับได้วะ ฮับได้ ฮับได้ น้องกะจนคือกันนะแม่นบ่ น้องกะจนคือกัน น้องกะบ่มี อ้ายสิฮับได้บ่ ฐานะน้องกะทุกข์ยาก หาเช้ากินค่ำ ได้ ได้บ่ ขอแต่เจ้าจริงใจ จริงใจอยู่แล้ว ทั้งจริงใจนะ ย่านแต่เจ้าแหละ ทนความลำบากของน้องบ่ได้ เห็นนี่ก็ไปเลาะหาคนนั้น ไปเลาะหาผู้บ่าวอะ โอ้ บ่อยากปานใด แบบนี้บ่ ตัวจีบ เจ้าจีบผู้บ่าว บ่เคยนะ บ่เคย แต่ว่าคันคิ้วตอนนี้นะ บ่คือเนาะ บ่คือบี้เนาะ เฮาบ่เคย ไปจีบผู้บ่าวบ่ มีแต่ผู้บ่าวมาจีบติ เอาผู้บ่าวมาจีบแล้ว เออ ได้อยู่ คือแบบนี้ต้องเจอบี้แบบนี้ เจอบี้ เอียงอะไร มันขัดมัวมัว มัวออกมา เจ้า บี้ เจ้าเกิด เอาก่อน เอา สิจีบอย่างเดียวเลยหมอนี่ บีโบอะไรวะ บีโบ จะถามแล้วล่ะ มีผู้สาวแล้วบ่ จะมีผู้สาวแล้วบ่ อันนี้ อัน ยัง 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 ยังใส่เห็นอยู่ เอาไปสมมุติบ่แม่นบ่ สมมุติ ถามเรื่องจริงบ่หรือแนวใดนี่ เรื่องจริงแหละ ถามเรื่องจริง เอาถามเลย เอา จะมีผู้สาวแล้วบ่ คือว่าเห็นอยู่นะ บีโบ โบบีนะ กะแม่นผู้สาวบ่ กะยังจีบเราอยู่ ยังบ่ทันได้เป็นอิหยังกันหั้นนะ คือว่าเห็นในคลิปเฮาก็ลุ้นเบิ่งอยู่นะ ลุ้นบ่จักอะ ลุ้นแล้วเนาะ เอาเรียนเด้ บีโบ โบบี บีโบ นี่ก็คือกันโลด มันคล้ายๆกับ มันคล้าย ๆ นิวน้อย น้อยนิวนี่แหละ โอ้ย นิว สงสัยเพิ่นลืมมาแล้วบ่จัก เอฟซีเพิ่นลืมมาแล้ว บ่ จืดมันจางแล้วบ่จัก เจ้าก็เป็นหมู่กันแล้วเด้ บ่แม่นบ่ โดย ก็บ่ได้เป็น เป็นหมู่กันเลยเนาะ โดย บัดนี้ก็อัน อันหยังนะ บีโบนี่ก็ แน่ เจ้าเกิดปีหยังล่ะ เฮาได้ยินแต่บ่าวต้าเว้า เฮาลืมแบบมื้อนะให้ นี่แล้วก็ จักปี 18 ปีบ่ เกิดวันที่ 8 เดือน 8 โดย ที่ 8 เดือน 8 2008 ดีบ่แม่น 8 ค่ำเนาะ มื้อนี้ 8 ค่ำนำหนึ่ง แม่นบ่ แม่น มื้อใดก็วันเกิดเจ้า ยังเหลือจักมื้อ มื้อวันเสาร์ 10 ค่ำ 10 ค่ำ มื้อเสาร์ ถึงมื้อ 10 ค่ำ มื้อนี้วันหยัง วันพฤหัสบ่ มื้อ แม่นบ่ วันที่บ่มีอ้าย จะใกล้สิฮอดแล้ววันเกิดน้องหลาเพิ่นก็เคยจัดบ่ล่ะ บ่ บ่เคย วันเกิดไผตอนน่ะ คือว่าเจ้า บ่แม่นเจ้าบ่ เพิ่นให้เป่าซื่อนะ เพิ่นให้เป่าซื่อ แม่นบ่ รู้สึกว่าน้อยนี่เกิดสองเทื่อเด้ ตอนนั้นคือว่าวันเกิดแล้วแม่นบ่ บ่ บ่ เพิ่น บ่แม่นบ่ วันเกิดผู้ใหญ่บ่ แม่น วันเกิดลูกเพิ่นแหละ เพิ่นอัน โอ้ แม่นบ่ นิวให้มาให้เป่าแม่นบ่ โดย แม่นแหละ เอามาให้มาเป่าให้อวยพรให้เพิ่น ผ่าน YouTube โดย แม่นแหละ บ่แม่นวันเกิดเจ้าเนาะ โดย ถ้าเคยจัดบ่ล่ะ บ่ บ่เคยจักเทื่อ บ่เคยจัดเลย แม่น อยากถือเซอร์ไพรส์บ่ ก็อยากถือคือแหละ เคยถือแต่แนวอื่นติ อยากถือเซอร์ไพรส์วันเกิดบ่ โดย เซอร์ไพรส์เงินเซอร์ไพรส์ทอง ถือเซอร์ไพรส์มาหลายแล้ว โดย ถือเซอร์ไพรส์วันเกิดนี่ยังอยู่นี่น้องๆเพิ่นนี่ โดย เซอร์ไพรส์แบบใดเด้ เซอร์ไพรส์วันเกิดนี่เนาะ อยากได้หยัง ห่อนิวบ่ ห่อนิวใส่อัน ใส่กล่องตู้เย็น เออ ถ้าได้อีหลีก็เอา ถ้าได้ ว้า เอานิวใส่แบบว่ากล่อง กล่องตู้เย็น กล่องตู้เย็นน่ะเนาะ หักเข้าข้างเดียว เด้อ โอ้ยเนาะ กะบาปเด้ หักเข้าข้างเดียวว่าซั่น คือว่าผู้จบผู้งามอยู่เนาะ เป็นได้ได คือเป็นนั่นน่ะ เออ บ่ได้มีเสียงมีหยังบ่ล่ะ บ่ แล้วเฮาก็บ่ได้ยินนะตั้งแต่ แต่ว่าตอนเมียบ่าวเวียดได้ยินน่ะ เจ้าบ่ได้ยินบ่ บ่ นั่งอันนั้น นั่งอยู่นำกัน แต่ว่าบ่ได้ยิน เสียงมันได้หลาย เพราะว่ามันอีกอย่างมันแปะทางเฮือนน้องน้อย แปะทางนี่ แม่น บางทีเด็กน้อยฮ้องมาแอกมาแทรกมาได้เลยเด้ บางทีแบบคนย่างกลับป่านี่เฮาบ่เห็นนะ เพราะว่าเด็กน้อยบางทีขี่รถไวหลายอยู่ใด เฮาเห็นบางเทื่อ แม่นแหละ บางเทื่อเขาเจ้าขี่รถแล้วเฮาหูผาด แม่น มันก็มี เฮาเลยระแวงเป็น พากันระแวงไปเลยบัด แม่นแหละ จริงๆ ครับ ตอนนี้ได้สิย้านเองเนาะ เออ บ่มีหยังดอก บ่ย้านดอก เฮาเคยเลยเด้ มันเป็นถิ่นของเฮา บ่มี บ่มี บ่ มันเป็นถิ่นของเฮา เจ้า เอ้า เจ้าแม่เด้นี่ เจ้าแม่เด้ ขอเลขนำได้ติ เฮ็ดแต่เฮ็ดแล้วเลย มาอยู่กับพ่อกับแม่บ่ หรือมาอยู่กับไผ ก็กับพ่อกับแม่หั่นแหละ อยู่กับหวานใจบ่ หวานใจยังบ่ทันมี ตอนนี้โสดแม่นบ่ โสดตอนนี้ ว่าดีโสดบ่ตอนนี้เนี่ย โสด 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 โสดแท้ โสด 100% ผู้บ่าวมาเห็นนี่เครียดได้นี่ ผู้บ่าวใช่ บ่ได้มีผู้บ่าว เอาตอนไหน จักละ ที่เจ้าบอกอ้าย โอ้ย นั่น อย่าเลยดิ เฮาก็อย่าแล้ว ตอนนี้เฮาก็บ่ได้มีไผ เฮาลมแบบภาษาอันลมลิ้นลมหัวซื่อ แบบหมู่แบบคู่เด้ เฮาก็บ่ได้จริงจัง ตอนนี้โสดเนาะ โดย เอาว่าผู้เฒ่า 60 ฮะ เอาบ่ 60 60 เอา บ่แท้บ่ บ่ดีเด้น้อย แต่ว่าตอนนี้เฮายังบ่พาวนะ เฮายังบ่พาว แต่ว่า เพราะอันสมมุติมีอัน บ่ ก็มีอยู่ เพิ่นแชทมาหา เพิ่นแชทมาหาหลายคนอยู่ เพิ่นจะให้ลมหั้นนะ ลูกเพิ่นก็แชทเว้าเฮาอยู่ แต่เฮาบ่ลม เฮายังบ่พาว เฮายังน้อยอยู่นะ หาเงินก่อน ยังบ่อยากมีเนาะล่ะเนาะ โดย แม่นแหละ ยังบ่อยากมีตอนนี้ โดย เออ ดีแล้ว ตั้งใจหาเงินนะ ทำเฮือนซานก็ได้เด้ รถขี่ก็มีแล้ว โดย มีแต่หาอาชีพ หาอาชีพ เอาเลย หาอาชีพเฮ็ดอะไรมันสิสามารถมีเงินมาเลี้ยงชีพเฮาได้แล้วล่ะ โดย รถก็มี เฮือนก็มีแล้ว บัดนี้เพิ่นให้แข้งให้ขาเฮาส่ำนี้เลยเด้ โดย ต่อไปเฮาก็มีแต่ ต่อแข้งต่อขาเอง แม่น โอ้ เพิ่นซอยเฮาส่ำนี้เลยนะ จะไปหาเงินเองนี่ โอ้ หลาย แม่นหั่นแหละ จักสิยามใดแหละ ไอ้ว่าแท้ แม่น บ่ได้ว่าแต่เจ้า แม่นแหละ แม่นแหละ เชื่ออยู่ เพื่อสิได้ส่ำนี้หั่นนะ โดย แม่น แม่น บ่ง่ายเด้ล่ะ ถูกต้องเลย โดย แม่นแหละ เฮามีส่ำนี้ก็อยากเฮ็ดหยังบัดนี้ สมมุติงานเฮือนแล้วแล้ว เอาไฟ บ่แม่นแบบอาชีพเจ้าหั่นนะ อาชีพเฮาก็อันคือเก่าแล้ว ขายกบขายเขียดเข้ามา อ้ายว่าเข้ามาแล้วก็ ไปหากบมาเขียดมาขายคือเก่า แม่น หาทางไข่มดแดง คือบ่เปลี่ยนแบบนี้ จากที่ไปหาเลยไปฮับซื้อนำแม่ค้านี่ มันไปฮับซื้อนำแบบนี้ แล้วเอาไปขายส่งตลาด มันบ่มีเงินสิไปฮับซื้อ โอ้ ก็มันก็บ่ได้ใช้ทุนหลายปานใดเด้ โอ้ บ้านเฮาบัด เบิดซื้อบัดนี้ก็บ่เกินล้านหนึ่งดอก อ้ายว่า บ่มีบ่เงินล้านหนึ่ง โอ้ เผื่อสิหา มัน เอาไปขายอยู่ก็ไปดิวไว้ ไปส่ง มันต้องมีต้นทุนหลายแบบ มันเว้าบ่ได้เนี่ย แม่นกะเฮา เจ้าหาส่ำเก่า เจ้าก็ได้ส่ำเก่าได้ล่ะ เจ้าเปลี่ยนวิธีการหา จากที่เจ้า แต่ก่อนเจ้าเคยเป็นคนไปหา บัดนี้เจ้าเป็นคนค้า โดย คนค้านี่มันสิได้หลายกว่าคนหามาได้ล่ะ โดย แล้วก็อีกอย่างเฮาก็บ่เมื่อยนะ เจ้าสิเข้าใจดอก เจ้าต้องเฮ็ด ค่อยๆเฮ็ดไป โดย ได้น้อยก็อย่ามันแหละ บัดแล้วเฮาสิมีช่องทางเองหั่นนะ มันสิมี เฮาไปพ้อผู้คนหลายๆ อาจจะเป็นขายนั่นขายนี่ เฮาก็ค่อยๆไป โดย มันมีทางนะ คะแนนเฮาลงมือเฮ็ด โดย ค่อยๆเฮ็ดไปล่ะ เพราะเฮามีรถ เฮาก็มีแหละเด้ เพิ่นเฮ็ดรถ ซื้อรถให้เฮาแล้ว เฮือนเพิ่นก็เฮ็ดให้เฮาแล้วอะนะ โดย เพิ่นซอยเฮาส่ำนี้แหละนั่นล่ะ โดย ถือว่าเจ้านี่ จากแต่ก่อนเจ้าอยู่เพียงแบบ 10 เปอร์เซ็นต์ ตอนนี้เจ้าขึ้นไต่ระดับขึ้นมาระดับ 90 แล้ว เฮ็ดเอาได้ โดย เจ้าสิไปให้รอด ให้ฮอด 100 เปอร์เซ็นต์ 100 เปอร์เซ็นต์ นี่ความหมายก็คือ เจ้าสามารถเลี้ยงพ่อแม่ได้ หยังเลี้ยงครอบครัวได้อะนะ แบบ โดย มีเงินมารันซื้ออยู่ซื้อกินในแต่ละมื้อก็ถือว่าโอเคแล้ว โดย เพราะว่าเฮามีเบิดเลยเด้ โดย คนเฮาก็มีรถมีเฮือนนี่ก็ส่ำนี้แหละเป้าหมายของชีวิตนะ ก็บ่ได้หยังหลายดอก มีเงินใช้ไปวันๆแหละพ่อพี่น้อง โดย แม่น เนาะล่ะเนาะ บ่ได้คิดว่าสิอยากรวยหยังดอกเนาะ โดย เพราะ เอาส่ำนี้ก็โอเคแล้ว พออยู่พอกินนี่พอแล้ว แม่นเลย รวยหลายก็ รวยหลายก็ยาก อยากอยู่เด้อ้าย อยากมัน รวยหลายก็บ่ได้เลย ตำรวจเขาค้นได้ รวยผิดปกตินี่แหละ ค้นหยัง เฮารวยมานำผักนำแรงเฮาเอง เดี๋ยวยันเพิ่นบ่คิดคือเฮานี่แหละ รวยหลายก็ไปนำทาง คือแบบ คือรวยเนาะ แม่น ให้อยู่เดียวซ้ำ ให้อยู่ผู้เดียวซ้ำ แห่งอยู่เดียว มีแต่แบบนั้นแหละว่ะ แทนสิไปหาเนี่ยคือฮู้แหละ จากที่ว่าไปหามาเนี่ย จับไปขายเอาดีก่อนเลย โดย จับไป จับไปขาย ขายดีก่อน เพราะเฮาฮับซื้อเด้ สมมุติอยู่นี่เขาเจ้าสิขายถืกก่อนอยู่ตลาดอยู่แล้ว ไปตลาดก็ราคาหนึ่งได้ อยู่นี่ก็ราคาหนึ่ง บ่ได้ถืกได้อยู่นี่นะ เออ สมมุติบ่ เออ เออ บ่ ถืกนะ มันถืกกว่าอยู่แล้ว จะไปซื้อโลดอยู่ตลาดหั้นนะ อยู่ตลาดแม่ค้าก็เอาอยู่นี่ไปขาย โดย บัดนี้เจ้าซื้อ เจ้าให้ใจเขาบัดนี้ บางทีเขาเจ้าก็ตื่มให้เจ้าอีกบัดนี้ คนบ้านเดียวกันอีก ให้ง่ายๆได้ล่ะ ให้ใจ โอ้ย ความหมายแบบเฮามันได้ใจกันแหละนะ ซอยทีเจ้าทีข่อยอะแหละ เจ้าก็ว่า โอ้ เฮาไปเฮาบ่ขาย เฮาได้กำไรบ่หลาย เจ้าก็เว้าไปมวยเจ้า ใครอยู่หมู่สิคิดว่าเฮาเป็นนั่นเนาะ บัดหมู่บัดคนบ้านเองบ่ล่ะ ขายแพงนี่ อันเป็นแสน แสนปลายผู้คนบ้านเองก็จะให้เบิ่งกันออก ได้ คันเฮ็ดนะ ได้ แต่ก็ดี เขามีหนทางอยู่ โดย มีแต่แบบนั้นแหละ คันว่าแม่นบ่เจ้ามา โดย เอา เจ้าสิไปเฮ็ดหยังซะ เฮานี่ ก็ยังบ่ฮู้ เบิ่งก่อน โดย เบิ่งไปตามสถานการณ์ เจ้าผัว บ่คิดดอกเรื่องนะ ยังหนุ่มยังน้อยอยู่ หาเงินใช้ก่อน แม่นบ่ เอามากับบ่กุ้มดอกลูกผัวนะ ย่าจิกหน่อยว่า ไอ้บี้เอ้ย มางานดองเฮาแหน่เด้อวะ เออ เศร้าแล้วบ่ หมดลูก หมดลูก ฮะ หมดลูกดีแล้วบ่ โอ้ เราตกใจเราตอนนั้นเนาะ เศร้าแล้วบ่ เศร้าแล้ว ฮะ เศร้าแล้ว โอ้ย ดีได้ เศร้าแล้ว ลุอีกแล้ว อ๋อ ตอนนี้เศร้าแล้ว เออ อ้ายก็เมื่อยเจ้าเลย เอาผัวมาเว้นอีกนิดหน่อย อ้ายเฮาเจ็บท้องอีกแล้ว บ่แห้งอีกเนาะ บ่ได้หลับบ่ได้นอน เว้นอีก ใจเย็นสิ ให้มันดีคักก่อนเด้อหล่ะ โอ้ย แม่เนี่ย ว่าบ่เอาง่ายดอก อ่ะ ยังหนุ่มยังน้อยอยู่ บ่กุ้มดอก เอากันไปกะ แม่นบ่ โดย นั่นแหละ แล้วอยู่ดีมีแฮงเด้อ โดย อ้ายก็มาเบิ่งเวียกเบิ่งงานนำเจ้านี่แหละ ฝนรินตลอดเลยพี่น้องเอ้ย ก็มาเบิ่งขั้นตอนโบก อ๋อ ยังฟังพี่พร้อมเนาะ โดย เออ ฟังพี่พร้อมเด้นี่ นี่ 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 เบิ่งได้โบกอยู่ อีก 2 มื้อพุ้นแหละ แล้วกะ เออ พี่น้องเอ้ยเนาะ ใกล้แล้ว เฮือนน้องน้อยเฮาก็กระจ้อจั้นยันยี่เข้ามาแล้ว โดย ก็มีแต่เบิ่งงบเบิ่งทุนเท่านี้แหละ คันว่ามันเพียงมันพอก็บ่าวลีสิต่อเติมในขั้นตอนต่อไป คันยังบ่ได้ก็ติดกะโหลให้น้องเพิ่นห้องนอนเพิ่นนี่แหละก่อน โดย ห้องอื่นเฮาก็จั่งค่อยว่ากันหั้นนะ รุ่นก่อไฟอยู่ในนี่เลยบ่ เฮ็ดจั่งใด๋ ฉันมันบ่มีเฮือนครัวเนาะ โดย เพราะว่าก่ออยู่นอกก็บ่ได้นะ ฝนตก แม่นละ ฝนตก เออ หมู่แนวสิว่าคือกัน ช่างเราก็พากันดำเนินการสองคน อึกกระทึกอยู่เนาะ เนาะ แต่ว่าเพิ่นบ่ได้นอน ช่างกะ เพิ่นเที่ยว เพิ่นเที่ยว มีแต่พ่อจะมานอนแม่นบ่ โดย แต่ว่าพ่อจะบ่ได้ยินเสียงหยังบ่ล่ะ บ่ เห็นแล้วเว้า เห็นแล้วอีหยัง เพราะว่าแล้วเราเบิ่งทรงแล้วนี่ คำแม่นได้ยินได้น่ะกะ คือว่า เราคือสิว่า เออ อย่ามาเฮ็ดอันนี้เด้อ เราสิเว้าสินะ บ่ดอก มันอยู่ใกล้ทางอยู่ มีหยังดอก พี่น้องเอ้ยเนาะ บ่แม่นดอก เสียงเนี่ย เสียงคนนั่นแหละกินอีก คน เสียงผู้เพิ่นอยู่ประจำเพิ่นก็บ่เห็นสิว่าหยัง เออ เสียงแม่น เสียงคนขับรถขับหยัง เออ มื้อนี้นะ แม่น โอ้โห นี่ที่เฮาเว้ากันแซวๆหั่นนะ โดย คนบ่แฮงย้านคิดไปเองบาดนี้ แม่นเลย นั่นแหละ จั่งใดก็จั่งค่อยว่ากันเด้อน้องเด้อ อยู่ดีมีแฮง สบายดี สบายดีเด้อ มาขอไมค์นี่ อ่ะ พี่น้องเนาะ คือว่าการโบกเนาะ ก็เริ่มเกลี้ยงเก่าขึ้น เกลี้ยงเก่าขึ้นแล้วพี่น้องเนาะ ก็เริ่ม ก็สิแล้วแล้วนะ ก็ถือว่างามได้ ทางช่างเราก็มาเก็บงานเก่าของทางพ่อน้องนิวเฮ็ด ก็คนละช่างนะ ว่าแล้วก็ได้ ก็งามแน่ เออ งามแน่บ่งามแน่หั่นแหละ ปะปนกัน ช่างเฮ็ด ผู้หนึ่งก่อ ผู้หนึ่งโบก มันแล้วมันก็บ่ รับมือกันบ่ทันปานใดว่าซั่น แนวใดก็แล้วแต่ ยินดีนำน้องน้อยหลายๆ ติดตามเคสน้องเพิ่นในตอนต่อไป จะได้ก็อยู่ดีมีแฮง โชคหมานร่ำรวย บ๊ายบายพี่น้อง โดย